시청자 여러분 안녕하십니까. 이번에는 제가 살구시 기름 효능에 대해서 유튜브에 올리겠습니다. 유튜브에 올리기 전에 제가 제 전화번호를 한번 알려드리겠습니다. 010-3518-2198입니다. 010-3518-2198입니다. 이 살구시는 한양용어로는 행인이랍니다. 행인. 이 살구시는 최고의 기침, 천식에 좋습니다. 살구시 기름을 드시면은 오래된 기침이나 가래 끓는 분, 그리고 천식, 이 모든 호흡기 질환에 상당한 효능을 갖고 있습니다. 그래서 제가 한 10여 년 전에 천식으로 고생하다가 누가 살구시 기름을 공복에 조금씩 먹으면은 상당히 좋아질 것이라는 이야기를 듣고 실제로 제가 대구의 번개시장에서 참기름집에서 살구시 기름을 몇 병을 사서 꾸준히 소량 먹었더니 정말로 그 오래 고생하던 천식이 나았습니다. 그리고 가래도 없어졌습니다. 이 상당한 놀랐습니다, 제가. 그래서 이 살구시가 보통 그 효능이 아니구나. 그래서 제가 여러 서적을 찾아보니까 살구시에는 비타민 B17이 함유되어 있는데, 이 성분은 어떤 성분이냐면은 항암 작용이 탁월하다. 암세포 증식을 억제하고 암을 예방하는 효과가 탁월하다는 걸 알았습니다. 그리고 살구시에는 아미가달렌이라는 성분이 있는데, 이 성분으로 해서 몸에 상당히 좋은 효과를 나타내는 것도 알았고, 그리고 또 다른 서적에 보면은 진해 거담에 좋다, 기침 거담에 좋다, 그리고 정장작용이 뛰어나다, 장을 좋게 하고, 그리고 변비에도 좋게 하고, 그리고 피로 회복과 빈혈에도 상당한 효과가 있다, 그렇게 기록되어 있더라고요. 그래서 이 살구시 기름은 여성분들 그 살구시 기름을 가지고 또 피부 마사지 하는 분도 있어요. 그러면 기미 주근깨도 없어지고, 그리고 이 살구시 기름을 오랫동안 복용하면은 상당한 그 장수 식품이라는 것을 알려져 있습니다. 왜냐하면 이 세계 장수촌인 중동 지방에 있는데, 거기서 살구시 기름은 아니고 살구시를 수분을 빼내고 응축시켜 갖고 그냥 그 젤리 형식으로 만들어서 그것을 늘 먹었더니 그 지방의 사람들은 암 환자가 거의 없더라는 그 학자들이 보고가 있습니다. 그래서 이 살구시 기름을 통해서 이 겨울에 기침, 호흡기 질환으로 고생하는 분, 가래가 걸걸 끓는 분, 그리고 천식으로 고생하는 분, 저한테 언제든지 전화 주세요. 010-3518-2198입니다. 010-3518-2198입니다. 그리고 난치병으로 고생하는 분은 저한테 언제든지 전화 주세요. 저한테 많은 요법이 있습니다. 약초요법, 찜질요법, 운동요법, 뜸요법, 여러 가지 요법이 있습니다. 누구든지 서슴지 말고 언제든지 전화 주세요. 010-3518-2198입니다. 대단히 감사합니다.